রামদা এলাকার ভাই অকল আর মা বইন অকল, আজিমুশ শান জলসা। মানুষ কম অউকা, বেশ অউকা, জলসা বড় শানদার, দারুল হাদিস মাদ্রাসার উঠানো। আগামী কাইল আবার জলসা ইনো অইবো নি? আগামী শনিবারে আবার অইবো মনে হয়, আগামী মঙ্গল বুধবারে আবার অইবো। আইজকে ই জলসা। জুমার নমাজো মানুষ 10 জন অইলেও জুমার নমাজ নাম নি না বিতির নমাজ নাম? জুমার নমাজ, শানদার নমাজ, জুমার নমাজ। মানুষ কম অইলে জুমার নমাজো খুতবা পড়ইন নি না পড়ইন না? পড়ইন। আলহামদুলিল্লাহ, অগণিত মানুষ থাকি বাছনি করিয়া যে আল্লাহ তাআলায় আমরারে রামদা দারুল হাদিস মাদ্রাসার উঠানো আইয়া বইবার তৌফিক দিছইন, আলহামদুলিল্লাহ। আমি আয়াতও পড়ছি শুকরিয়ার, আল্লাহ তাআলায় এলান করছইন, আজানর মানা এলান, তাআজ্জানা। ইতা আহলে ইলিম হজরাত আর তালবা অকলে বুঝিরা তাআজ্জানা কুন বাবতনে আইছে, আজ্জানা আর আজিনা আর তাআজ্জানা আর আজানা, ইতা কুন কুন বাবতনে আয়, ইতা অতা ফুয়াইন্তে বালা পাইন, আমরার ইতা এলা পুরনা অইগেছেগি। ও পাকিস্তান জমানাত পড়ছিলাম সরফর কিতাব। তো আল্লাহ তাআলায় এলান করছইন, কুনানো, গোলাপগঞ্জ নি? গোলাপগঞ্জ এলান করছইন নি? আসমানে জমিনে, আসমানে জমিনে। মসজিদো ইমাম সাবে জুমার নমাজো, মাগরিবর নমাজো, এশার নমাজো, ফজরর নমাজো বড় করি আলহামদু সূরা পড়ইন। হজরত শাইখুল হাদিস সাব আছইন, যে সময় আলহামদু সূরা পড়ইন, ওয়ালাজ্জাল্লিন পড়া শেষ করলে, কালাতিল মালাইকাতু ফিস সামাই আমিন, আসমানো ফিরিস্তা অকলে আমিন কইন। তে মসজিদর ইমাম সাবর পড়া কুনানো যায়, রামদাত নি না আসমানো? আসমানো, আসমানো ফিরিস্তা অকলে, আসমানো ফিরিস্তা অকলে আমিন কইন। আল্লাহ তাআলায় ফরমাইন, এলান কররা, তুমরার রবে, তুমরার রবে এলান করছইন, যদিন শুকরিয়া আদায় করো, লাআজিদান্না। আওটা কি জাতর শক্ত সেগা, লাম তাকিদ, নুন তাকিদ, সকিলা দর ফেইলে মুস্তকবিল মারুফ ওয়াহিদে মুতাকাল্লিম। অত শক্ত শক্ত করি আল্লাহ তাআলায় কইরা, নিশ্চয়, নিশ্চয় আমি তুমার তানরে বাড়াই দিমু। কার ওয়াদা বেশ করি দিতা? আল্লাহ তাআলার ওয়াদা। আমরা সব যে ইনো আইতাম পারছি, আমরা আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আমি আবার কই আলহামদুলিল্লাহ, ই বুজুর্গর যে অত লম্বা বয়ান বইয়া হুনতাম পাইলাম, পথো থাকতে কইছিলাম আইয়াউ হুতি যাইতাম, ই হজরতর এলান হুনিয়া কইলাম, না, চিটাগাং গিয়া তো পড়তাম পারতাম না, ইতা রামদার উঠানো পড়িলেই। আমরা ই সব তান শাগির্দ বনি গেছি, বনছি না নি? আমরা সব। আর এক কথা বেশ যদি ইয়াদ থাকে না, তে এক কথা তো ইয়াদ থাকবো। 2 বছর জেল খাটছইন, 51 দিন রিমান্ডো থাকছইন, 3 দিন রোজা রাখছইন, এক কুল্লি পানিও খাইছইন না। ই তিনটু মনো রইবো না নি? কমপক্ষে ই তিন টুকরা তো মনো থাকবো। ইউসুফ আলাইহিস সালাম জেলো আছলা নি? ইউসুফ আলাইহিস সালাম জেলো আছলা নি? লাবিসা ফিস সিজনি বিজআ সিনিন। আমরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিবে আবু তালিব ও সিফাত কি ধরনর জেলো? 3 বছরর মাঝে, আল্লাহ, গাছর পাতা খাইছইন, খাল খাইছইন। আছে নি কিতাবাইন্তো লেখা? হ্যাঁ, গাছর পাতা খাইছইন, খাল খাইছইন। আমিও একবার লালচ করি গেছলাম গি হরিলাট মাদ্রাসার চান্দা তুলতাম করি, সৌদিত গিয়া ইয়াম্বুত তন ধরা খাইয়া 13 ঘন্টা জেলো রইছি। এক ফতা জেলো খাইছি রে চান্দ অকল, জেল তার জেল, থানার জেল, এক ফতা জেলো খাইছি। তো খাইছি কিতা, আপনার আমরা পাঁচজন পাঁচ দেশর আছলাম, এক দেশর নায়, পাঁচজন পাঁচ দেশো আছলাম। তো ফতা খাইয়া আপনার গিয়া পানি খাইছি লেট্রিনর পাইবো। কুনু গেলাস নাই, কুনু গেলাস নাই, জগ নাই, পানি নাই, লেট্রিনর যে পাইপ, অনো গিয়া পানি খাইছি। হাসারর জেল তার জেল। এই বুজুর্গর বয়ান হুনলাম, আল্লাহ, আমরার যারা বুজুর্গ অকল আছইন, তারার হায়াতো বরকত দেও। তে আমরা ই নিয়ামত পাইলাম আইজকু, শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আমরারে আল্লাহ তাআলায় মুসলমানর ঘরো জনম দিছইন, আলহামদুলিল্লাহ। মাদ্রাসার তালবা অকল আইয়া পড়িরায়, আল্লাহ তাআলায় তালবা বানাইছইন, আলহামদুলিল্লাহ। বইস রাখালে বইস রাখতায় পাররায়, যেদিন হনো ফিট অইয়া পড়ি যাইতায়, তে কে উঠাইলো অনে? আলহামদুলিল্লাহ, নৌকাআলায় নৌকা ওপার তনে ওপারো কেওয়া নৌকাআলা নিতায় পাররায়, আনতায় পাররায়, শক্তি কে দিছইন? আল্লাহ তাআলায়। আলহামদুলিল্লাহ। টমটমআলায় কমরর শক্তি দি অখান টানিয়া নিতায় আনতায় পাররায়, শক্তি কে দিছইন? আল্লাহ তাআলায়। দাঁতো ফালাইয়া সুপারি গুয়া চাবিয়া একেবারে মিসমার করি খাওয়া যার, কে শক্তি দিছইন? আল্লাহ তাআলায়। لئن شكرتم، لئن شكرتم لأزيدنكم ولئن كفرتم, দিও দিক কইলিছইন। শুকরিয়া আদায় করো যদিন, জরুর বিজরুর, নিশ্চয় নিশ্চয় আমি নিয়ামত বাড়াই দিমু। বাড়ানেওয়ালা কে? আল্লাহ তাআলা। কমানেওয়ালা কে? আল্লাহ তাআলা। আর যদি নাশুকুরি করো, আমার আযাব, إن عذابي, আযাব বড় শক্ত, لشديد। ইন্না তাকিদ, লাম তাকিদ, জুমলায়ে খবরিয়া তাকিদ, إن عذابي لشديد। অউ মাদ্রাসাত পড়া অয়। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, আগর জমানাত তিন বেটাইন আছলা, এক বেটা আছলা দলবৃষ্টি বেমারি, এক বেটা আছলা কুড়ি বেমারি, সারা শরীল খইরা, চুলে উলে পড়ি যার, আর খালি খাউজ, আর ইতা ছিড়ি ছিড়ি পড়ি গেছে নখ। আরো এক বেটা আছলা জন্ম অন্ধ। জন্ম অন্ধ বেটায় দুনিয়া জীবনে দেখছে না, মার গর্ভ তনে জন্মিছইন অন্ধ। দলবৃষ্টি বেমারি, সারা শরীল সাদা। আরো বেটা কুড়ি বেমারি, খালি খাউজায় শরীলো আর শরীলো খইরা, নখও কিতা পচি পচি ছিড়ি ছিড়ি পড়ি গেছে। আল্লাহ তাআলার মর্জি অইলো তিনোজনরে পরীক্ষা করতা। ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات। আল্লাহ তাআলার মর্জি অইলো তিনোজনরে পরীক্ষা করতা, পাঠাইলা ফিরিস্তা মানষর রূপে। ফিরিস্তা এখন আছইন নি? এখন ফিরিস্তা অকল আছইন নি? জিবরাইল আলাইহিস সালাম আছইন নি না বিদেশ গেছইন গি? বিদেশ গেছইন গি নি না তান বেয়াই বেমার, দাস্ত উস্ত অইছে না কিতা গত রাইত? آمنت بالله وملائكته। আল্লাহ তাআলার মর্জি অইলো তিনো বেমারিরে পরীক্ষা করতা। বেমারি না বালা মানুষ? তিনোজন মারাত্মক মারাত্মক বেমারি, একজন দলবৃষ্টি বেমারি, একজন কুড়ি বেমারি, ছিড়ি ছিড়ি নখ ইতা পড়ি যার, আর আরকজন জন্ম অন্ধ। পাঠাইলা পয়লা দলবৃষ্টি বেমারির গেছে বা আপনার কুড়ি বেমারির গেছে। মানষর রূপে পাঠাইলা, আইয়া কইলা, "আপনে কিতা চাইন?" কইন, "جلد حسن ولون حسن قد قذرني الناس।" আমার জানে চার, আমার রংখান স্বাভাবিক অইযিতো, হকলর যেলা অলা, দলবৃষ্টি বেমার বালা অইযিতো, চুল উল অতা সাদা অইগেছে গি, অতা কচুয়া কালা অইযিতো গি, মানষে কাছাত জাগা দেইন না, দলবৃষ্টি বেমারি কইয়া বড় কষ্ট দিরা মানষেও। এক ফু দিছইন, আর লগে লগে বেটার শরীল বালা অইগেছে, লগে লগে বালা অইগেছে গি। চামড়া স্বাভাবিক অইগেছে, চুলও স্বাভাবিক অইগেছে, এখন আর সুন্দর সুন্দর। আগে মেছাব অকলে ফু দিলেও বেমার বালা অইযিতো, এলা মেছাব অকলে ফু দিলে বালা অয় না কেনে? ডাইনে বাউয়ে বেটিন্তে ডেইতরা, ডেইলি এক মেছাবরে বেটিন্তে কবার ডেইন। ডেইলি এক বেটি লাগি মেছাব অকলে কবার ডেইন। ওবা ডাইনে দি দেখো বেটি এগু যারগি, তে বাউয়ে দি আরোগু যারগি, সামনে দি আরো দুইজন, খরে দি আরো তিনজন। ইয়া আল্লাহ, ইয়া আল্লাহ, মেছাবে ফু দিলে কামে আইতো কিলা? বেটিন্তে ডেইতে ডেইতে মেছাবর জাত, হায় রে হায়। আল্লাহ, হজরত হাজিপুরি হুজুররে জন্নাতুল ফিরদৌস নসিব ফরমাও। ও ভাই, তালবাড়ি যাইতাম, জলসাত যাইতাম, মেছাবর লাগি হউ রুমো দেখি যাইতাম, মুলাকাত করি যাইতাম। আল্লাহ হজরতর কবরর উপরে রহমতর ঝড়ি বর্ষিত করো। ইতা তো আর বুজুর্গ অকলরে ই চউখ দি আর দেখতাম নায়। বালা অইগেছইন, এটা বালা। কুন্তা চাও নি, আর জানে চার নি? বুলে, একটা উট অইলে ফালিলাম অনে, উটনি অইলে বাইচ্চা দিল অনে, বাড়িলা অনে, দুধও খাইলাম অনে, বুঝা উঝাও বওয়াইলাম অনে। দিলা গাভিন উটনি একটার দোয়া দিলা, আল্লায় তুমারে উটনিত বরকত দেউক্কা। ইয়া আল্লাহ, এক উটনি ফালিয়া বেটা বিরাট ধনী। গেলা হউ বেটার গেছে, যে বেটার কুড়ি বেমার, সারা শরীল ছিড়িয়া পড়ি যার, নখে উখে আর খালি খাউজায় খইরা অইগেছে, চুল উল ইতা বউত উগলিয়া পড়ি গেছে, চাকা চাকা অইয়া। "ওবা, কিতা চাও?" বলে, "جلد حسن ولون حسن وشعر حسن قد قذرني الناس." দেখরায়নি, খাউজাইতে খাউজাইতে চুলও পড়ি গেছেগি, চামড়া অইতা খইরা অইগেছেগি, মানষে কাছাত জাগা দেইন না। চুল গেছাইন মাথাত ফুটি যাইতো, আর বেমার বালা অইযিতো, রং সুন্দর অইযিতো, মানষে দেখতে বালা পাইতা। এক ফু দিছে না, ও বেটা বালা। এক ফু দিছে না, ও বেটা বালা। ও বেটা জানে আর কুন্তা চায়নি, বলে, "একটা গাই অইলে দুধ খাইলাম অনে, বাইচ্চাটা অলা ফালিলাম অনে, বাড়িলাম অনে, গরুর মালিক অইলাম অনে।" দিলা গাভিন গাই একটা দিয়া কইলা, "আল্লায় বরকত দেউক্কা, আল্লায় বরকত দেউক্কা।" ইয়া আল্লাহ, ই বেটা অউ গাইর বাইচ্চা দিয়া বড় ধনী গেছে। বড় ধনী, গাইয়ে বাইচ্চা দে আর গরু বেচে বেটা, গরু ফালি ফালি বড় ধনী, হে বেটা উট ফালি ফালি বড় ধনী। গেলা মার ঘর তনে অন্ধ যাইন, জন্মিছইন, এন গেছে। গিয়া কইলা, "বাবা, আপনার কুন্তা জানে চার নি বা আন্দা বেটা?" বলে, "রে বাবা, মার ঘর তনে জন্মিয়া মাইও দেখলাম না, নিজর শরীলখানও দেখলাম না। আসমান জমিন তো কুন্তাও দেখলাম না। আমি চাইয়ার আমার দিওটা চউখ বালা অইযিতো।" দিলা এক ফু, দিও চউখ বালা অইগেছে। "وإني أبرئ الأكمه والأبرص وأحيي الموتى بإذن الله." ঈসা আলাইহিস সালামরে আল্লাহ তাআলায় মুজিজা দিছলা। ফু দিছইন, চউখ দিওটা বালা অইগেছে। "ও বেটা, তুমার জানে আর কুন্তা চায়নি, আর কিচ্ছু চায়নি, অখন তো চউখ দিওটা বালা অইগেছেগি। চউখ দিওটা তো বালা অইগেছে, জানে আর কিচ্ছু চায়নি?" বলে, "আমার জানে চার, একটা ছাগল পাইলে, একটা ছাগি উগি অইলে ফালিলাম অনে, দুধ খাইলাম অনে।" বেটা নিচেদি লামি গেছে। ছাগল, ছাগল একেবারে নিচর জানদার। ছাগল, ছাগল রাখা বড় কষ্ট। মুসা আলাইহিস সালামে ছাগল রাখতা। হকল নবী অকলে, "ما من نبي أرسله إلا وقد رعاه الغنم، ما من نبي أرسله الله إلا وقد استرعى الغنم." হ্যাঁ, "وأنت رعيت يا رسول الله؟" قال: "كنت أرعى على قراريط لأهل مكة." সব নবীর চকুর অকলদি আল্লাহ তাআলায় ছাগল রাখাইল অইছইন। বেটায় কইলা, "একটা ছাগি অইলে ফালিলাম অনে, দুধ খাইলাম অনে, বাইচ্চাইন দিল অনে, ধন দৌলত কিছু পাইলাম অনে।" দিলা ছাগি একটা একেবারে গর্ভবতী, আইজকে কাইল ডেলিভারি অইযিতোগি। আর দিলা বরকতর দোয়া, হে বেটারে উটনি দিয়া বরকতর দোয়া, হে বেটারে গাই দিয়া বরকতর দোয়া, হে বেটারে ছাগি দিয়া বরকতর দোয়া। তিনোজন বিরাট বিরাট তিন ধনী। চৌধুরী, জমিদার, অলা গরিব আছলা, থুড়া ধনী অইয়াও তো জমিদার নাম লাগাই দেইন, চৌধুরী নাম লাগাই দেইন। বড় বড় বিরাট বিরাট চৌধুরী, ধনী। আল্লাহ তাআলার মর্জি অইলো, অউ মাদ্রাসাত মেসাব অকলে পড়াইনি হাদিস। আজি তালাবা অকল আপনারা পড়িরায়। আল্লাহ তাআলার মর্জি অইলো তিনোজনরে আবার পরীক্ষা করতা। একবার পরীক্ষা করলা, দিলা তো চউখ হকলতা বালা করিয়া, অউ পরীক্ষার আসল সময় অখন আইছে। ই অইলো এহসান আর অখন অইলো ইমতেহান। উটআলার গেছে অউ ফিরিস্তা পাঠাইলা, "যাও ফকিরর বেশে, ফকিরর বেশে যাও, গিয়া কইও, একটা উট উট দিতো।" অউ আইলা, আইয়া কইলা, "আমি মুসাফির বেটা রে বা, আর আমার انقطع السبيل إلا منك, বাড়িত যাইবার কুনু সামান নাই, তুমার এক জরা সুনজর ছাড়া, পয়সা উইসা ফুরাই গেছে, বাড়ি বড় দূর, পথ খরচও নাই, ভাড়াও নাই, দয়া ধর্ম করো, যদিন একটা উট দেও, তে বেচিয়া খাইমু আর ভাড়া দিয়া বাড়িখানো যাইমু।" কয়, "ইতা কিতা কস? আমার জীবনো তো ইতা ফকির পাইছি না, আস্তা উট একটা খুজিলিলে, তোর অত সাহস?" বলে, "ওবা, আপনার নু দল বৃষ্টি বেমার আছিল, গরিব আছলায়, মানষে কাছার জাগা দিছইন না।" কয়, "قد ورثت كابرا عن أكابر." বলে, "বলে, মামা, তুসনি। কে কইল রে আমার দল বৃষ্টি বেমার আছিল? কে কইল রে আমি গরিব আছলাম? قد ورثت كابرا عن كابر, আমার বাপও বড় ধনী, দাদাও ধনী, এর উপরর দাদা অলা ধনী, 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 ধনী। لأوتين مالا وولدا أطلع الغيب أم اتخذ عند الرحمن عهدا. হে সব ধনী, ধনী। এই, কে কইল রে? এই তোর বাড়ি কেন রে? গরিব আছলাম, দল বৃষ্টি বেমার আছিল। বুলে, যদি মিছা মাতি থাকস, হাছারর দল বৃষ্টি বেমার থাকে আর গরিব থাকস, তে আবার আল্লায় তোরে গরিব বানাইলউকা আর দল বৃষ্টি বেমার দিলউকা, লগে লগে তার দল বৃষ্টি বেমার অইগেছে। সারা উট মরিয়া, সারা ধন দৌলত ফানা অইয়া একেবারে ফকির বনি গেছে। ولئن كفرتم إن عذابي لشديد। হে, আল্লার আযাব আইতে সময় লাগে না, আল্লার আযাব আইতে সময় লাগে না। إن عذابي لشديد। 2 নম্বর বেটার গেছে গেলা, ফকিরর বেশে গিয়া কইলা, "ও বেটা, আমি মুসাফির বেটা, বাড়ি বহু দূর, আইছি সফরো, পয়সা ফুরাই গেছে গিয়া, ভাড়াও নাই, খাইবারও নাই, দয়া ধর্ম করতে একটা গরু দেও রে বা, বেচিয়া পথ ভাড়া দিয়া আর খাইয়া উইয়া বাড়িখানো যাইমু।" বুলে, "রে বেটা, আমার যত দরকার, এক ফুয়া বিদেশ যাইতো, আরো ফুয়ার বিয়া অইতো, ফুড়ি আরো জনর চিনি পানো খাইলাইতা, ওই বায় জমিন এক জরা বিকি যাইতো গিয়া, ইতা হিসাব করিয়া দেখছি, ইতা ফুছের না, গরু হকলটি বেচিয়া অইতো নায়। তোর বাড়ি কোনানো রে? আস্তা গরু একটা খুজি লইলে।" আমার জীবনে তো ইতা ফকির পাইছি না, অত মোটা আ যে আস্তা গরু খুজিলায়। বুলে, "আপনে নু গরিব আছলায়, আপনার শরীলো কুড়ি বেমার আছিল।" বুলে, "বলা, বলা, মামা, তিরে নি। কে কইলো রে, আমি বেমার আছলাম, গরিব আছলাম, قد ورثت كابرا عن كابر। আমার লাখান সুন্দর মানুষ ই দুনিয়াত নাই, আছলাও না। আমার বাপও ধনী, দাদাও ধনী, পূর্বাপুরুষ ধনী, ধনীর ধনী, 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 চলি চলি আইয়ার। তোরে কে কইলো?" বুলে, "যদি মিছা মাতস তে আগে যেলা আছলে ওলা বনি যা।" কাজ শুরু অইগেছে। নখ ছিড়িয়া পড়া শুরু অইছে, সারা গরুর ফাল মরিয়া যা ধন মাল আছিল সারা এক লেজায়। عالم را در دم ویران کنی، استه خواهد هر چه خواهی آن کنی، استه سلطان هر چه خواهی آن کنی، عالم را در دم ویران کنی। ইতা নষ্ট করতে সময় লাগে না। শেষ। বেমার আবার জাগাত আইছে, আর ধন দৌলত যা আছিল মিসমার। আবারও ফকির বনি গেছে গি। এলা মানষে কাছার জাগা দেইন না। গেলা ছাগলআলার গেছে। গিয়া কইলা, "বা, আমার পথর পয়সা নাই, বিদেশি মানুষ, মুসাফির, দয়া ধর্ম করো, যদি একটা ছাগল দেও, বেচিয়া ভাড়া দিয়া আর খাইয়া বাড়িখানো যাইমু, বড় বিপদো পড়ছি।" হি বেটায় কয়, "আমার চউখ দুইওটা অন্ধ আছিল, মার গর্ভ তনে অন্ধ জন্মিছি, ওলা এক ফকির বেটায় ফু দিয়ায় বালা অইছি, আর ফকির বেটায় ছাগল একটা দিছিলা, অউ ধনী অইছি, বাবারে একটা নিতায়, যেটা মনো কয় ওটা নেও।" বেটায় শুকরিয়া আদায় করছইন নি? وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِنْ شَكَرْتُمْ لَأَزِيدَنَّكُمْ। যদি তুমরা শুকরিয়া আদায় করো, মাল বাড়াই দিমু। যদি শুকরিয়া আদায় করো, জরুর বিজরুর, নিশ্চয় নিশ্চয় তুমরার মাল বাড়াই দিমু। হ্যাঁ, আল্লার বন্দায় কইন, "যতটা তোর জানে চায়, অতটা নে বেটা। তোর লাখান ফকির বেটার উছিলায় চউখও বালা অইলো, ধনীও অইলাম, একটা নিতায় কেনে?" বুলে, "রে ভাই, তুমি পরীক্ষাত পাশ করিলিছো, একটাও নিতাম নায়। আমি অউ ফকির বেটা, যে বেটায় ফু দিয়া তুমারে বালা করিছিলাম আর ছাগল দিছিলাম, আল্লায় তুমার মালো আরো বেশ করি বরকত দেউক্কা।" ই দুইজনে বদদুয়া পাইছইন নি না দোয়া? বদদুয়া। বদদুয়ায় ফকির অইছইন নি? বেমার আর মুসিবত আবার ফিরিয়া আইছে নি? আইছে। আর এ বেটায় দোয়া পাইছইন নি ফিরিস্তার? অউ অনো মেসাব অকলে পড়াইন আর আজিজ তালবা অকলে পড়ইন, "ما من بلد يصبح العباد فيه إلا وملكان فيقول أحدهما اللهم أعط منفقا خلفا ويقول الآخر اللهم أعط ممسكا تلفا"। ডেইলি দুই ফিরিস্তা আসমান থাকি আইন, ডেইলি, প্রত্যেক দিন। ما من يوم، ما من يوم يصبح العباد فيه। ডেইলি দুই ফিরিস্তা আইন আসমান থাকি, আল্লাহ তাআলায় জমিনো দেইন, একজনে দোয়া দেইন আর একজনে বদদোয়া দেইন। দানশীলরে দোয়া দেইন আর একজনে যে দান করে না, বখিল, তারে বদদোয়া দেইন। "আল্লাহ, যে আপনার রাস্তাত দান করে তার মাল বাড়াই দেও।" মৌলানা সাবর দোয়া না ফিরিস্তার দোয়া? ফিরিস্তার দোয়া, "اللهم أعط منفقا خلفا ويقول الآخر"। আরকজনে ফিরিস্তায় কইন, "اللهم أعط ممسكا تلفا"। ও আল্লাহ, যে দেয় না, কিটমিট, বখিল, কঞ্জুস, আল্লাহ ইগুর মালরে মিটাই দেও। আল্লাহ ইগুর মালরে মিটাই দেও। রামদা এলাকার জনগণ, বহুত বড় এহসান আল্লাহ তাআলার। এই এলাকাত এক দারুল হাদিস মাদ্রাসা দিছইন, আলহামদুলিল্লাহ। অত বড় নিয়ামত, যে উছিলায়, যে মাদ্রাসার খাতিরে অত বড় বড় উলামায়ে কেরাম বৎসরো তশরিফ আনইন, এই মাঠো বয়ান অয়, একবার দস্তারবন্দি সম্মেলন অইছে, আনাচে কানাচে ই মাদ্রাসাত পড়িয়া, তালবাইন্তে গিয়া ইমামতি করিরা, মাদ্রাসাত পড়াইরা, ই নিয়ামতর শুকরিয়া, ই নিয়ামতর শুকরিয়া আমরা আদায় করা একান্ত জরুরি। মাদ্রাসা টিকাইয়া রাখা নফল নায়, ওয়াজিব নায়, সুন্নত নায়, ফরজ, ফরজ। তলবুল ইলমে ফরিজাতুন আলা কুল্লি মুসলিমিন। ইলিম তলব করা প্রত্যেক মুসলমানর উপরে ফরজ। মাদ্রাসা টিকাইয়া রাখা ফরজ। আর আল্লাহ তাআলার নিয়ামতর শুকরিয়া, আমরা যে নিয়ামত পাইছি, দারুল হাদিস মাদ্রাসা, নিয়ামতর কদর না করলে, নিয়ামতর কদর না করলে নিয়ামত আত তনে ছুটি যায়। বন্দর পানি আইল না বান্ধিলে, খাড়ল না বান্ধিলে পানি থাকে নি? খাখড়ার গাতো চাওয়া লাগে। ই আমরারও দিনর ধর্মর খাখড়া অইলা গিয়া এই বদ্দিন অকল, মুসলমানর নামে যেতা বদ্দিন অকল, আহলে হাদিস, কাদিয়ানি, ইতা আমরার খাখড়া, ইগুইন আমরার খাখড়া, ইগুইন আমরার হিয়াল, ইগুইন আমরার ঠোলা, ইগুইন আমরার নেউল, ইতায় আমরার দিনরে চুরি করিয়া, ইগুইন ইমান চুর অকল, ইগুইন ইমান চুর অকল। আগুলা সচেতন থাকতে অইবো। ই চুরে চুরি করি পানি নের নি, খাড়ল কাটের নি? আর মেসাব্ব খালি ফটো তুলো কেনে রে বাবা? হে, কেনে রে বাবা ফটো তুলিয়া কিতা কারে কারে নিয়া দেখাইতে? আরে আসো কেনে? অত লম্বা ঘুরতা আর এর বাদে ফটো তুলো। ফটো তুলা বুখারী শরীফো আছে নি, লাআনাল্লাহুল মুসাব্বিরা। কেনে ফটো তুলো রে বাবা? বাবারে, ইতা করিও না। এ ভাই অকল, অত বড় নিয়ামত, অত বড় নিয়ামত, এই নিয়ামতর কদর করি। আমি ঘুরাই ফিরাই মাত কথা জানি না, সুজা সাজা আপনারার খিদমতো আরজ করিয়ার। এই নিয়ামতর কদর করতে গিয়া কোন মর্দে মুজাহিদ, কোন মর্দে মুজাহিদ, দানশীল ব্যক্তি আছো, কুনু মাই যদি থাকো, ও মাই, এ এলাকার মা বইন অকল, একটা খবর পৌঁছাও, 10,000টা টেকা নগদ দিতায়। 10,000টা টেকা নগদ দিতায়, 10,000টা টেকা। ইলা কুনু ভাই আছো নি? আছো, আছো, বহুত আছো, বহুত আপনারা আছো। ই রামদা এলাকাত বহুত আপনারা আছো, 10,000 টেকা দিতায় পারবায়। কুন ভাইয়ে দিবায়? আমি প্রস্তাব রাখলাম, এখন যদি পারো তে দেও, নায় ফজরর নমাজো আইয়া দিও, বাড়িত যাইও, ফজরর নমাজো আইয়া দিও। প্রস্তাবটা রাখিয়া গেলাম ভাই অকলর গেছে, মা বইন অকলর গেছে, নায় তো কইতাম আছিল, 50,000টা টেকা কে দিবায়? আরো থুড়া আগ বাড়িয়া কইতাম আছিল, একজন মর্দে মুজাহিদে ই এলাকাত, এবার ভাই, ভাই, ফটো উঠাইও না ভাই, একজন মর্দে, ভাই অনুরোধ, বাবা বেজার অইও না, বাবাও আর ভাইও, নাতি অইলে ভাই, আর ভাতিজা অইলে, ফুতরা বেটা অইলে বাবা, এ বাবা বেজার অইও না, ফটো উঠাইও না, ইতা পারে না, পারে না, পারে না, পারে না, হারাম, হারাম, হারাম। আল্লার রসুলে লানত দিয়া গেছইন রে বাবা অকল। ও বাবা অকল, ভাই অকল, কুনু মর্দে মুজাহিদে যদি পারো, তে শেখুল হাদিসর 12 মাসর বেতন দিতায়। আমরার গোয়াইনঘাট থানা তোয়াক্কুল শালটিকরর উত্তরে গত বছর প্রথম দৌরায়ে হাদিস খুলা অইছে। খাত্তিমাইয়া জলসাত আমি কইলাম, কে দিবায় শেখুল হাদিসর বেতন? এক জওয়ান ফ্রান্স থাকইন, তাইন কইলা, "আমি 1 বছরর বেতন দিমু।" আলহামদুলিল্লাহ। 1 বছরর বেতন, 1 বছরর বেতন আমি দিমু। কইলাম, "শেখুল হাদিস ঠান্ডা থির, তান বেতনর আর চিন্তা নাই, এই ভাইয়ে দিয়া দিবা, বাকি এইনতেন আপনারা ব্যবস্থা করো।" ইলা কুনু ভাই, এ রামদা এলাকার জনগণ, আপনারার খেদমতো আরজ, কুনু ভাইয়ে পারলে বা কুনু মাইয়ে একটা বছরর শেখুল হাদিস সাবর বেতনগুলা, 1 বছরর শেখুল হাদিসর বেতন আমি ইনশাআল্লাহ দিমু। ইলা দেনেওয়ালা বহুত আছো ই এলাকাত, কমপক্ষে একজনে, আরো একজনে নাইবে শেখুল হাদিসর বেতন, এই সবক আপনারার গেছে থইয়া যাইয়ার, কইয়া যাইয়ার। আর এখন 10,000টা টেকা দিতা কে আছো? 10,000টা টেকা, 10,000টা টেকা দিতায় কে আছো? যদি এখন লগে থাকে না, এশার অক্ত রাইত 9টা 10টায় বা ফজরর অক্ত দিবা, ইলা কুন মর্দে মুজাহিদ আছো? এক দারুল হাদিসর খেদমতর কারণে, দারুল হাদিসর খেদমতর কারণে 10,000টা টেকা দিতায়, এই নিয়ামতর কদর আর শুকরিয়া আদায় করি, নিয়া দন দিয়াত, "وتجاهدون في سبيل الله بأموالكم وأنفسكم", মাল দিতাম, জান দিতাম, মাল দিতাম, আর ফুয়া ফুড়িও দিতাম। কে আছো ভাই, 10,000টা টেকা দিতায়? আল্লাহ, আপনে তৌফিক দেও, কবুল করো, আমিন। কার ভাগ্যে আছে, হকলর পয়সা, সবর পয়সা মসজিদ মাদ্রাসাত লাগে না, সবর পয়সা মসজিদ মাদ্রাসাত লাগে না, অখান মনো রাখইন জানি। কে আছো 10,000 টেকা দিতায়? 5,000টা টেকা নগদ কে দিতা পারবা? 5,000। আল্লাহ, আপনে সহজ করি দেও, সবে আমিন কউক্কা। আল্লাহ, আপনে সহজ করি দেও, সবে আমিন কউক্কা। নগদ 5,000টা টেকা। 4টা 15 জমাত অইবো। কে দিতায় পারবায়? ইকানো জমাত অইবো কইরা 4টা 15 মিনিটো। স্বাভাবিক মসজিদ অকলো জমাত অয় 4টার সময়, ইনোতে বুঝি আর 4টার সময় বা আপনার 5 মিনিট আগে আজান দিবা, যারাউ আইবা উজু করি করি আইয়া বইন জানি। কে দিতায় পারবায় 5000টা টেকা? 5000। আল্লাহ আপনে সহজ করি দেও, সবে আমিন কউক্কা। আমি আসলে কইতাম পারিয়ার না, আমার মুখো ই ধার নাই, তুকার নাই, আর ই যোগ্যতাও নাই, হুকুম করিলিছইন। গতিকে আইজ আমার আওয়া ইখান ধন্য মনে করিয়ার, ধন্য মনে করিয়ার। অত বড় বুজুর্গর বয়ান যে আউয়াল আখের হুনতাম পারলাম, তান চেহারা দেখতাম পারলাম, তান আতর লগে মুসাফা করতাম পারলাম, যে আত জেলো আছিল, যে আত জেলো আছিল। কে দিতায় পারবায় ভাই 5000টা টেকা? 5000টা টেকা কে নগদ দিতায় পারবায়? আল্লাহ আপনে তৌফিক দেও, সবে আমিন কউক্কা। আসলে দেনেওয়ালা যারা এখনো আইছইন না, অগুলা বেকদরি, নাশুকুরি। নিজর এলাকার অত বড় জলসা ফালাইয়া সিলেট যাওয়া, কুটুমবাড়ি যাওয়া, কুনুবায় যাওয়াগি, অগুলা নাশুকুরি। অগুলা আগেদি আমরা ইলা যেন না করি, ইলা যেন না করি। আর কিছু তো ত্রুটি আমরার মাঝেও আইছে, তালবা মেসাব তো মহফিলো বনো নাই। এলাকার যেতা আলিম উলামা ইতা বনো নাই, সব বাজারো চক্করো, হনো গফো, হনো গফো, হনো গফো, হনো গফো। আইজকে যেলা বইছি আউয়াল আখেরু মেসাবর বয়ানো, আলহামদুলিল্লাহ, সারা জিন্দেগি অলা হুজুর অকলর বয়ানো বইয়া সারা জিন্দেগিউ কাটাইলাম, আল্লাহ শুকরিয়া। কিন্তু আমরার ত্রুটি, আমরার তালবা আমরার বয়ানো বইতে রাজি নায়। আমি কতখানো কইলাম, "তুমরা শাইখুল হাদিসর মহফিলো বও না গিয়া, তুমরা শাইখুল হাদিসে বয়ান কররা গিয়া বও না।" আমরার লাগি আমরার আসাতেজায়ে কেরামে ফরমাইতা, তালবা মেসাব বইলে তো ছোটখাটো এক জলসা অইযিবো, তালবা মেসাব বইলে তো ছোটখাটো এক জলসা অইযিবো। মাখি তত দুয়াই দিয়া অমুক অমুক এডভার্টাইজ দিতে দিতে এডভার্টাইজ দেওরা বেটাউ বয় না। এ বেটাউ বয়ানো বয় না, মানষরে ডাকে কয়, "আউক্কা, বউক্কা আইয়া।" হলা, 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 কইতে কইতে 13 মিনিট, 17 মিনিট নেয়গি। হে বেটাউ বয় না মহফিলো, তার এডভার্টাইজেউ তার যথেষ্ট অইগেছেগি। খয়ের, ভাই অকল, কে আছো 5000টা টেকা দিবায়? 5000টা টেকা কে দিবায়? দেও, দেও, ফিরিস্তার দোয়া পাইমু, ফিরিস্তার দোয়া পাইমু। اللهم أعط منفقا خلفا। ও আল্লাহ, দানশীলর মাল বাড়াইয়া দেও, ফিরিস্তায় দোয়া করইন। আর ফিরিস্তায় বদদোয়া দেইন, যে দেয় না, ও আল্লাহ, ইগুর মালরে মিটাইয়া দেও। ইতা মাল দৌলত কার? আল্লার। আমরা কার? আল্লার। আমরার রবে, وإذ تأذن ربكم لئن شكرتم لأزيدنكم। তুমরার রবে, তুমরার রবে এলান করি দিছইন, জানাইয়া দিছইন, ঘোষণা করি দিছইন, যদি শুকরিয়া আদায় করো, নিশ্চয়, নিশ্চয় তুমার তানর নিয়ামত বাড়াইয়া দিমু। 5000ও যদি মুশকিল অয়, 1000 করি নগদ কে দিতা পারবা? 1000, 2000, 1000টা টেকা। আল্লাহ, ও আল্লাহ, বউত মানষর পকেটো তো টেকা আছে, দিবারও তৌফিক আছে। ইলা যদি গরিবও, এখন ওয়াজও দিলে ইলে বিয়ালে চাউল নিতায় কিয়ান থাকি দিও না বাবা। আর যদি ইলা গরিবও না, 1000টা টেকা দারুল হাদিস মাদ্রাসাত দেও, মোবারক টাইম, আসরর টাইম, সকাল থাকি বয়ান চলের, দোয়া চলের, 1000টা টেকা দেও, সারা বছর ইকানো পড়া অয়। রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর হাদিস শরীফ, 30 পারা বুখারী শরীফ, সবক পুরা করা অয়, পড়িয়া পড়াইয়া, বুঝিয়া বুঝাইয়া, কোরআন শরীফর আরো কত খতম অকল অয়। 1000টা টেকা কুন ভাইয়ে দিতায় পারবায়? নগদ, নগদ, নগদ 1000টা টেকা। এক 50 জনে দিলে তো 50,000 অইলো অনে। অউ বড় ভাইয়ে দিছইন 500 টেকা, আল্লাহ কবুল ফরমাও। অউ মেসাবে তান বাইচ্চারে লইয়া আইছইন 1000 টেকা, বাইচ্চা না নাতি আল্লায় জানইন। আল্লাহ কবুল ফরমাও, হায়াতো বরকত দেও। মাশাআল্লাহ, অউ ভাইয়ে আরো 500 টেকা, আলহামদুলিল্লাহ, 1000। মাশাআল্লাহ, হাজি সাব 1000 টেকা, আল্লাহ হজ কবুল করো, আল্লাহ হজ কবুল করো। এ তালবা অকল, তালবা অকল, বইয়া মহফিলো বয়ান হুনি, মাশাআল্লাহ, হউ মেসাব লইয়া আইছইন যে, আলহামদুলিল্লাহ, খাইও বেশ করি, হাড্ডি বার অই রইছে। আল্লাহ, আল্লাহ খাওয়ার রুচি দেও, খাইতো পারে না, খাইতো পারে না, খায় না। আল্লাহ, মাশাআল্লাহ, আল্লাহ হায়াতে তৈয়বা দান করো, আমিন। কে দি, মাশাআল্লাহ। মাশাআল্লাহ, এই ফুয়ায় তান বাবার মগফিরতর দায় 1000 টেকা, আর মা বেমার, আল্লাহ মারে শিফা দেও, হকলে আমিন কও। যদি বেটার মা বালা অইন না, তে আমরার শরম অইবো। ও আল্লাহ, ও আল্লাহ, আপনার বান্দিরে শিফা দান করো। তান বাবা, আমরারও মা নাই, বাপ নাই, আমরার আসাতেজায়ে কেরাম নাই। আল্লাহ তারার কবর অকলর উপরে রহমতর ঝড়ি বর্ষিত করো, আমিন। আর কে দিবায় রে ভাই 1000টা টেকা? 1000টা টেকা আর কে দিবায়? 1000টা টেকা আর কে দিবায়? বর্তমানে তো 1000 টেকা স্বাভাবিক। বর্তমানে তো 1000 টেকা, আমরা পড়ছি, আমরার আসাতেজায়ে কেরামর বেতন 28 টেকা, 29 টেকা আছিল, 25 টেকা আছিল, 20 টেকা আছিল। অউ ভাইয়ে দিছইন 100 টেকা, বাফে দিছইন অউ ফুয়ার 500 টেকা। আয় আল্লাহ, সদকা কবুল ফরমাও। আয় আল্লাহ, যেইন দিছইন তান মা বাফ, এই ফুয়ার দাদা দাদি, সবরে জন্নতুল ফিরদৌস নসিব ফরমাও। কে আছো ভাই, 1000টা টেকা দিতায়, 1000টা টেকা? কে আছো, কে আছো, 1000টা টেকা দিতায়? নগদ 1000টা টেকা দেও রে বা, কে দিতায় পারবায়? আসলে যারা দিবার সামর্থ্য আছে, এইনতাইন আইছইন না। এইনতাইন আইছইন না, এর কারণে ই রং ধরের, ই ঘটনা ঘটের। যারার দিবার সামর্থ্য আছে, এইনতাইন আইছইন না। নিয়ামতর কদর করো। হসপিটালো বউত রুগী অকল পড়ি থাকছইন, লাইফ সাপোর্টো, আইসিইউত। ইয়া আল্লাহ, আত কাটা, পাও কাটা, কেউরর অপারেশন। ও আল্লাহ, হসপিটাল যাইবার আগে মাদ্রাসার মহফিলো আইয়া বই যাও। হসপিটাল যাইবার আগে মাদ্রাসার, اغتنم خمسا قبل خمس، شبابك قبل هرمك وصحتك قبل سقمك। বেমার পড়বার আগে তুমার তন্দুরুস্তি সালামতির জীবনর কদর করো, মহফিলো আইয়া বও। হসপিটাল নিবা গাড়ি দিয়া, না অ্যাম্বুলেন্স দি নিবা, ইনো নিজে নিজর পায়ে আটিয়া আইতাম পারমু, আলহামদুলিল্লাহ। কে দিবায় ভাই 1000টা টেকা? এই যে 500 500 করি, আর কে কে দিতায় পারবায়? কয়েক ভাইয়ে দিছো 500, 1000ও কয়জনে দিছো, আলহামদুলিল্লাহ। কিন্তু আপনারার খিদমতো আরজ, আমার সবক রইছে, কুনু ভাইয়ে চেষ্টা করতায় বা কুনু মাইয়ে শেখুল হাদিস সাবর 1 বছরর বেতন দিতায়, এর বাদে কুনু ভাইয়ে চেষ্টা করতায় নাইবে শেখুল হাদিস সাবর 1 বছরর বেতন দিতায়, কুনু ভাইয়ে মাইয়ে চেষ্টা করতায় 10,000টা টেকা দিতায়, 5,000টা টেকা দিতায়, চাইর সবক। শেখুল হাদিস সাবর 1 বছরর বেতন, নাইবে শেখুল হাদিস সাবর 1 বছরর বেতন, আর 10,000 টেকা নগদ, আর 5,000 টেকা নগদ, কাইল ফজরর বাদ পর্যন্ত কুনু ভাইয়ে দিবার চেষ্টা করিও। ها أنتم هؤلاء تدعون لتنفقوا في سبيل الله فمنكم من يبخل। এই ফুয়ায় দিছইন নানার মগফিরতর দায় 500 টেকা। আলহামদুলিল্লাহ। আয় আল্লাহ, সদকা কবুল ফরমাও। দিয়া দেখো, দিয়া দেখো, والله، والله ما نقص مال امرئ مسلم من صدقة। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে কসম খাইয়া কইন, সদকায় মুসলমানর মাল কমে না। সদকায়, সদকায় মুসলমানর মাল কমে না। সদকা সিদকুন তনে, সত্য মুসলমান বলিয়া পরিচয়, সত্য মুসলমান বলিয়া পরিচয়, আল্লাহর রাস্তাত খয়রাত করা, আল্লাহর রাস্তাত দান দক্ষিণা করা। সদকায় মুসলমানর মাল কমে না। আল্লাহ বিশ্বাস করিয়ারে মুসলমান ভাই অকল, বাবা অকল, 1000 টেকা দেও, 500 টেকা দেও, গরিবর গরিবানা 200 টেকা দেও, 100 টেকা দেও, স্কুল কলেজর ছাত্র অকল 20 টেকা, 30 টেকা, 50 টেকা দেও, কত পয়সা রে বাবা অকল ইদিক সিদিক উড়াইরায়, 10-20 টেকা দেও, আর সময়রে কাজো লাগাও। এইগুলা অইলো আল্লাহর নিয়ামতর শুকরিয়া। সময় আল্লায় দিছইন। বউত ফুয়াইন প্রতিবন্ধী, বউত ফুয়াইন ব্রেইন আউট, পাগল অইয়া মারা মারা চক্কর দিরা। আপনারারে আল্লাহ তাআলায় ব্রেইন দিছইন, নিয়ামতর কদর করো। ই ভাই 200 টেকা, অউ ভাইয়ে আরো কিছু টেকা, আলহামদুলিল্লাহ। জি, আরো একজনে দিছইন 2000 টেকা, আলহামদুলিল্লাহ। আপনারা ই বছর হরিপুরর জলসাত যাইও, লাফনাউডর জলসাত যাইও, হরিলাটর জলসাত যাইও, গিয়া দেখবায় 20,000, 30,000, মাতাও না, 20,000, 30,000 বান্ডিল খালি, 20,000, 30,000, 50,000। ইয়া আল্লাহ, ইতা তো গরিব এলাকা রে বা, রামদা এলাকার জনগণ, গরিব এলাকা, কিন্তু 20,000, 30,000, 20,000, 30,000, 5,000, 10,000, 18,000, 16,000 খালি বান্ডিল, টেবুলো ডেরি টেকার। গিয়া দেখো, যাইও আপনারা একজন গাইড একটা লইয়া, আর অউ তিনো চাইরো জলসা, হেমুর জলসা, হরিপুরর জলসা, কানাইঘাটর জলসা, আকুনির জলসা, লাফনাউডর জলসা, আর হরিলাটর জলসা, গিয়া দেখবায় আল্লাহ ডেরি, খালি 5,000 টেকা, 10,000 টেকা, 20,000 টেকা, ই গাউয়ে দিছইন 50,000, হি গাউয়ে 50,000, হি গাউয়ে সবে মিলিয়া 30,000, ছুটো গাউ সবে মিলিয়া 20,000, সবে মিলিয়া 8,000, এখানে গরিব গাউ 6,000, একজনে দিলার 5,000, 10,000, 30,000। আলহামদুলিল্লাহ। রামদা এলাকাত ইলা ধনী মানুষ কি নাই? রামদা এলাকাত ইলা ধনী মানুষ কি নাই? এ রামদা এলাকার মুসলমান অকল, মনো রাখো, হকলর পয়সা মাদ্রাসা মসজিদো ঢুকে না, হকল পয়সা মাদ্রাসা মসজিদো লাগে না। আমি আমার এক মায়ার মানষর বাড়ি গেলাম, ফুরকিত পাও ধুইতে সময় কইলাম, "বো ইসরাক আলী ভাই, ফুরকির পারো, উতরো পারো বরই অলা মুটা মুটা পাকিয়া লাল অই রইছে, ইতা পাড়ো না কেনে, খাও না কেনে?" বুলে, "বো মেসাব, দেখরায় তো লাল অই রইছে, খাইলে গলাত লাগি যায়, আও বায় আয় না, হাও বায় যায় না।" অলা গলাত লাগরা বরই বনিও না, ওই ধনী ভাই অকল, গলাত লাগরা বরই বনিও না, গলাত লাগরা বরই বনিও না। চান্দার কথা কইলে মেসাবর গলাত লাগে, মেসাবর গলাত লাগে, গলাত লাগরা বরই বনিও না। গলাত লাগরা বরই লাল অইয়া পাকি থাকছে, কেউ পাড়েও না, খায়ও না। অত মুটা তন, ই গাই কিরাও না নি বুলে, কাছা লইয়া দেউক্কা, লাত খোটা মারে। লাত খোটা মারে গাইয়ে। এর কারণে লাথাউরা গাই লাখান ধনী বনিও না। এ মুসলমান অকল, লাথাউরা গাই লাখান, إن تتولوا يستبدل قوما غيركم ثم لا يكونوا أمثالكم। কোরআন শরীফর আয়াত পড়ো নি, পড়ো নি কোরআন শরীফর আয়াত? যদি তুমরা দিনর সাহায্য করো না, আমি তুমরারে এই দুনিয়া তনে উঠাইলিমু, আরক গুরু দিমু, তারা দিনর খেদমত করবো। من يرتد منكم عن دينه فسوف يأتي الله بقوم يحبهم ويحبونه أذلة على المؤمنين أعزة على الكافرين إن يشأ يذهبكم ويأت بخلق جديد وما ذلك على الله بعزيز। তালবা অকল কিতাব বার করি পড়ো না, আল্লায় আরক গুরু দিবা, অতায় পড়িবা। ধনী অকল ধন দৌলত দেও না, ধনী অকলে ধন দৌলত দিতায়, আলিম অকলে ইলিমরে বিতরণ করতা, তালবা অকলে মেহনত করি পড়িতায়, গরিব অকলে দোয়া করতায়, আর বিচারপতি অকলে হক ইনসাফর বিচার করতায়, দুনিয়া বেহেশত বনি যাইবো। علم العلماء، علم العلماء، عدل الأمراء، دعاء الفقراء، سخاء الأغنياء। علم العلماء، عدل الأمراء، دعاء الفقراء، سخاء الأغنياء। ধনী অকলে ধন দৌলত দিতায়, আর আলিম অকলে ইলিম দিতায়। যে সময় যেতা দরকার, মেসাব, অউ গরু অগি কুরবানি অইবো নি? বুলে অইবো। অউ তো মেসাবে ইলিম দিয়া, ফতোয়া দিয়া দিলা। আলিম অকলর ইলিম, ধনী অকলর ধন দৌলত, দান দক্ষিণা, আর গরিব অকলর দোয়া, গরিব অকলর দোয়া, বিচারক অকলর সৎ বিচার, এই চাইরো জিনিস যে মুলকো আছে, এই মুলুক খালি শান্তি আর শান্তি, শান্তি, শান্তি আর শান্তি। দেও রে মুসলমান অকল, কে আছো? অউ এক ভাইয়ে 2000 টেকা দিছইন, আলহামদুলিল্লাহ। আমি তো পয়লা 2000 আইজকু অউ পয়লা পাইলাম। আল্লাহ, রান্দা এলাকাত বরকত দেও, হকলে আমিন কউক্কা। অউ পয়লা 2000 টেকা, আল্লাহ, কার জবো 2000 টেকা আছিল, দিলাইছইন, আলহামদুলিল্লাহ। আসলে 10,000 টেকা দেনেওয়ালা বহুত আছইন রান্দা এলাকাত, 50,000ও দিতা পারবা, ইলা বহুত আছইন, আলহামদুলিল্লাহ। কিন্তু এরা হয়তো ইনো আইছইন না, ব্যস্ত আছইন, আগেদি ইলা করইন না যেন। সকাল থাকি মহফিলো আইন জানি, والسابقون السابقون، سارعوا إلى مغفرة من ربكم। সকাল থাকি আইন যেন। এক মসজিদর ইমাম বেটায় যদি বয়ান করে, মিশকাত শরীফো পড়নেওয়ালা বেটায় যেন বয়ান করে, হয়তো আল্লায় তার কথাত হেদায়ত দিলাইবা। এ বড় মুফতির কথাত হেদায়ত নায়। বেটায় বাঙ্গারিঙ্গা দিল দি মসজিদর ইমাম বেটা বয়ান করের, আর কর, "আল্লাহ আমরারে কবুল করো।" অখান হয়তো কবুল অইযিবো রে বাবা। মসজিদর ইমাম সাবর ওয়াজো আল্লায় হয়তো হেদায়ত দিলাইবা। বড় মুফতির বয়ানো আল্লায় হেদায়ত না দিতা পারইন, না দিতা পারইন। এর কারণে কার কথার মাঝে আসর ইখান কইতাম পারি না। আলহামদুলিল্লাহ, আপনারা ই মাদ্রাসা তো এখন আপনারার আতো বড় উন্নতি অইছে, বিল্ডিং বাল্ডিং বনছে, তালবাও এখন বাড়িরা, এখন তালবাও বাড়িরা, বোর্ডিংও খুলা অইছে, আগে বোর্ডিং আছিল না। আমিও যাইতে সময় হাজিপুরি হুজুরর গেছে অনো বইয়া মুলাকাত করিয়া কত বইল হুজুরর গফ হুনিয়া গেলাম। কইলা দোয়া করইন জানি মাদ্রাসার এখান ঘর ঢালাই দেওয়া নাই, হাবুই টিনর ঘরাইন। হায় রে হাজিপুরি হুজুর, এখন তো টিনর ঘর মনে নাই, সারা ঢালাই অইগেছে। এখন মনে আর হাজিপুরি হুজুরে ফরমাইলা, দোয়া করইন জানি মাদ্রাসা, এক টাইটেল মাদ্রাসা দারুল হাদিস, এখান ঘর ঢালাই দেওয়া নাই, সারা টিনর ঘরাইন। আল্লার বন্দার, আল্লার ওলির অন্তরর মাঝে ই এক ব্যথা। রামদা দারুল হাদিস মাদ্রাসার একটা ঢালাই দেওয়া ঘর নাই, টিনর ঘর। এখন টিনর ঘরে কতখান আছে নি? হ্যাঁ, ইতা তারার দোয়ার বরকত, তারার দোয়ার বরকত। মুসলমান অকল, এলাকার কদর করো, ই নিয়ামতর কদর করো। নায় বিল্ডিংয়ে কামে আইতো নায়, অলা বিল্ডিং পড়ি থাকবো, বিল্ডিং এইভাবে পড়ি থাকবো, বিল্ডিংয়ে পড়ে না, কিতাবে পড়ে না, পড়ইন তালবা অকলে, পড়ইন তালবা অকলে, পড়াইন হুজুর অকলে। আছো নি কুনু ভাই 10,000টা টেকা নগদ দিতায়? ইলা কুনু ভাই আছো নি 10,000টা টেকা নগদ দিতায়? আছো নি কুনু ভাই 5,000 টেকা?